안녕하세요. 제가 오늘 소개해드릴 전원주택은 충북 충주시 앙성면에 위치한 전원주택을 소개해드리고자 이렇게 나와 있습니다. 지금 앞에 보이시는 이 주택인데요, 전 주인분께서 관리를 아주 잘 하셔갖고서 너무 깔끔합니다, 집이. 그리고 이 전원주택 단지 내에서도 꼭대기층에 있기 때문에 전망이 너무 좋아요. 더군다나 남향이기 때문에 햇살이 너무 잘 들어옵니다. 근데 오늘은 날씨가 조금 안 좋죠? 그런데도 제가 너무 이게 급매물로 나와 있기 때문에 급하게 한번 촬영을 하러 나왔습니다. 지금 여기 같은 경우는 대지가 113평입니다. 건물은 16평이고요. 이렇게 대지가 넓다 보니까 이 집 앞에 이렇게 텃밭으로 꾸며져 있어요. 그래서 이런 식으로 해서 이렇게 올라오는 입구입니다. 또 더군다나 여기는 멋스러운 게 올라오는 입구 자체가 이렇게 돌계단으로 되어 있어서 아주 더 멋스러운 것 같아요. 그러면 집으로 한번 들어가 보겠습니다. 지금 여기 데크도 아주 잘 목재로 해서 이렇게 잘 깔아놨고요. 지금 앞에 보시면은 이렇게 테이블도 있어 갖고서 여기서 차를 즐기시면서 이렇게 전망을 느끼실 수가 또 있죠. 네, 뒤로 한번 가볼게요. 뒤에도 이런 식으로 깔끔하게 관리를 잘 해 놓으셨습니다. 이런 식으로 뒤에 또 나오는 문이 있죠? 이런 식으로 되어 있습니다. 지금 여기 위치가 뭐 복지센터라든지 우체국, 하나로마트, 편의시설이 차로 다 5분 이내 거리입니다. 그리고 충주시 시내까지 차로 20분이면 가니까 뭐 그렇게 나쁘지가 않죠. 너무 좋아요. 특히 여기 전망이 너무 좋다 보니까 전원주택 생활 아마 하실 만할 겁니다. 자, 집으로 한번 들어가 볼게요. 거실입니다. 와, 천장이 너무 높아 갖고서 집이 훨씬 더 넓어 보여요. 지금 이렇게 돼 있고, 이쪽 우측편으로는 주방이에요. 싱크대도 아주 깔끔하고요. 이쪽으로 냉장고가 또 들어갈 수 있습니다. 또 우측 칸을 보시면은 다용도실로 해서 세탁기가 들어가 있고요. 이런 식으로 사용하시면 될 것 같아요. 특히 거실 창이 너무 넓게 잘 빠져서 이 전망을 잘 즐기실 수가 있으세요. 아주 좋죠. 그리고 우측으로 가시다 보면 방이 하나 나옵니다. 여기는 침대가 지금 3개를 놓으셔서 엄청 넓어요. 아주 깔끔하게 잘 빠졌죠. 그리고 바로 그 옆에는 화장실입니다. 지금 이렇게 샤워부스 있고 이렇게 화장실이 되어 있습니다. 자, 여기는 벽난로가 되어 있어서 아주 겨울에도 춥지 않게 이렇게 지내실 수가 있으세요. 지금 이렇게 벽난로까지 아주 깔끔하게 다 잘 해놓으셨습니다. 자, 이제 다락방 한번 가볼게요. 이렇게 계단으로 올라가시게 되면은 아주 나만의 공간을 있을 수 있는 것처럼 아주 이렇게 깔끔하게 다락방이 되어 있어요. 아주 좋네요. 여기는 뭐 상수도로 되어 있고 난방시설은 LPG입니다. 제가 지금 여기 직접 와봐서 이렇게 설명을 드리지만 아마 자세하게 설명이 빠진 부분도 있을 수 있습니다. 그러면 제목 밑에 더보기를 보시게 되면은 아주 상세하게 내용이 잘 나와 있습니다.
혹시 그걸 보시고도 궁금한 점이 있으시면은 그 위에 전화번호 보이시죠? 글로 연락 주시면은 아주 제가 친절하게 상담해 드리겠습니다. 오늘도 끝까지 시청해 주셔서 감사합니다.